స్వాగతం వార్తల్లోని ముఖ్యాంశాలు స్వయం సహాయక సంఘాలలోని మహిళలు ఉపాధి పొందాలన్న ఆశయంతో జగరున్న ఆసరా కార్యక్రమాన్ని చేపట్టారు రాష్ట్ర ముఖ్యమంత్రి వైఎస్ జగన్ మోహన్ రెడ్డి चित्तूर दुर्गम्म देवस्थान घन प्रारंभम देवी नवरात्रि ब्रह्मोत्सव नवरात्रि ब्रह्मोत्सव भाग में अम्मवारी की 108 कलशाल तो पालाभिषेक चपटन डिप्यूटी मेयर चंद्रशेखर जगनन्न स्वच्छ संकल्प कार्यक्रम विजयवंता चित्तूर नगर में वर्तक व्यापार पूर्ति स्थाई सहाय सहकार अच्छी नगर कमिश्नर विश्वनाथ पिलुपु స్వయం సహాయ సంఘాలలోని మహిళలు ఉపాధి పొందాలన్న ఆశయంతోనే జగనన్న ఆసరా కార్యక్రమాన్ని చేపట్టామని రాష్ట్ర ముఖ్యమంత్రి వైఎస్ జగన్ మోహన్ రెడ్డి తెలిపారు గురువారం ఒంగోలు నుండి ఆసరా రెండవ విడత మహిళా సంఘాల సభ్యుల ఖాతాకు ఆర్థిక సహాయం అందజేసే కార్యక్రమాన్ని ప్రారంభిస్తూ సభను ఉద్దేశించి ముఖ్యమంత్రి జగన్ ప్రసంగించారు ఈ సందర్భంగా ముఖ్యమంత్రి మాట్లాడుతూ राष्ट्र व्याप्तंगा 2019 एप्रिल 11 नाटिकी 797,000 मंदी स्वयं सहायक संघालोनी 78.76 लक्षल मंदी अक्कचेल्लम्मल खातालो बकायिलु उन्न 25517 कोट्लनु 4 विडतललो वारिकी आर्थिक सहायं अंदिस्तामनी आनाडु अन्न माटकु कट्टुबडि गत एडादि मोदटि विडतलो 6,318.76 కోట్లను స్వయం సహాయక సంఘాల పొదుపు ఖాతాలోకి జమ చేయడం జరిగిందన్నారు. ఈనాడు రెండవ విడత కింద 6,440 కోట్లను జమ చేస్తున్నామని తెలిపారు. ఈ కార్యక్రమాన్ని చిత్తూరు జిల్లా కార్వేటి నగరం మండలం డైట్ కళాశాల నుండి వర్చువల్ లో వీక్షించేందుకు ఉప ముఖ్యమంత్రి నారాయణస్వామి, ఎంపీ రెడ్డప్ప, జెడ్పీ చైర్పర్సన్ శ్రీనివాసులు, చిత్తూరు సత్యవేడు ఎమ్మెల్యేలు ఆరణి శ్రీనివాసులు, ఆదిమూలం జిల్లా కలెక్టర్ హరినారాయణ్, జాయింట్ కలెక్టర్ ఆసరా రాజశేఖర్, డిఆర్డిఏపిడి తులసి తదితర అధికారులు హాజరయ్యారు. ఈ సందర్భంగా ఉప ముఖ్యమంత్రి మాట్లాడుతూ మహిళల కోసం ముఖ్యమంత్రి ఎన్నో పథకాలను ప్రవేశపెట్టారని దేశ చరిత్రలో ఏ ముఖ్యమంత్రి చేయని విధంగా చదువులకు ప్రాధాన్యతనిస్తూ అమ్మఒడి ఫీజ్ రీయింబర్స్మెంట్ తదితర లబ్ధి పేదలకు చేకూరుస్తున్నారని తెలిపారు. పాదయాత్ర సమయంలో మహిళలు కోరిన మేరకు రుణమాఫీ మద్యపాన నిషేధం అమలు చేస్తున్నారని పేదలందరికీ గృహ నిర్మాణాల కార్యక్రమాన్ని చేపట్టి 1.85 లక్షల ఇళ్లను జిల్లాలో నిర్మిస్తున్నారని తెలిపారు. ప్రతి ఇంట్లో మహిళలు పిల్లలను చదివించే ఉద్యమం తీసుకురావాలని అలాగే మద్యపానాన్ని పూర్తిగా నిషేధించేందుకు ప్రతి మహిళ నాటుసారా తయారు చేసి ఉద్యమించాలన్నారు. మహిళలకు ఆర్థిక సహాయం అందించడంలో పారదర్శకంగా వారి ఖాతాలోకి ప్రభుత్వ పథకాల లబ్ధి అందజేస్తున్నామన్నారు. మన జిల్లాలోని అయితే ముఖ్యమంత్రి గారు
चित्तूर नगर गिरीपेट दुर्गम्म आलय नवरात्रि उत्सव शोभ सेपथ्य दुर्गम्म देवस्था याबे तुमदव दसरा ब्रह्मोत्सव घन प्रारंभमयाई गिरीपेट दुर्गम्म देवस्था में ने नवरात्रि ब्रह्मोत्सव अंगरंग वैभव प्रारंभमयाई गुरुवार उदय ब्रह्मोत्सव प्रारंभोत्सव में भाग में मोदी रोज कावड़ों उदय अम्मवारी महाचंडी होम निर्वर्भंग दुर्गम्म अम्मवारी निर्वहिते पालाभिषेक कार्यक्रम में नगर डिप्यूटी मेयर चंद्रशेखर अम्मवारी 108 बिंदल तो पालाभिषेक निर्वहिंचार अनंतरम अम्मवारी पवित्र जलाभिषेक महोत्सव में भाग में चित्तूर नगर में प्रजलु 108 बिंदल पवित्र महाजलाभिषेका पागोनी अम्मवारी कृपक पात्रर्भंग अम्मवारी धूप दीप नैवेद्या समर्पित प्रत्येक अभिषेका पूजल गावर अन आलय चैरम कृष्णमूर्ति मालात एडव तेदी नीचे 17वें तेदी वरकू प्रतिरोजू उदय अम्मवारी प्रत्येक अभिषेका निर्वहित प्रतिरोजू अलंक अम्मवर भक्त कटाक्षिस्ट पे सायंकाल ऊरेगींप महोत्सव जरूरत अम्मवारी दर्शनार्थम वच्चे भक्तुलु तप्पनिसरिगा करोना निबंधनलु पाटिस्तू अम्मवारिनि दर्शिंचुकोवालनि कोरारु शक्ति रूपिणी अम्मा दुर्गम्मा देवी भक्तुल पालित पेन्निलि नीवे दुर्गम्मा देवी आदि शक्ति रूपिणी अम्मा दुर्गम्मा देवी भक्तुल पालित पेन्निलि नीवे दुर्गम्मा देवी आतुलंता आराधिंचे अनुराग ज्योति विनीवे मुक्कोटि देवतलकु मूल रूपिणी नीवेनम्मा आतुलंता आराधिंचे अनुराग ज्योतिवि नीवे मुक्कोटि देवतलकु मूल रूपिणी नीवेनम्मा आदि शक्ति रूपिणी अम्मा दुर्गम्मा देवी भक्तुल पालित पेन्निलि नीवे दुर्गम्मा देवी आदि शक्ति रूपिणी अम्मा दुर्गम्मा देवी भक्तुल पालित पेन्निलि नीवे दुर्गम्मा देवी अमृत वर्षिणी नीवे कोरिकलु तीर्चेती कोटि सूर्य भासिनी नीवे अमृतालु कुरिपिंचेती अमृत वर्षिणी नीवे कोरिकलु तीर्चेती कोटि सूर्य भासिनी नीवे सद्गुणाल संपद नीवे सुरलोक पूजिनी नीवे करुणरसं कुरिपिंचेती दाक्षिण्य निधि नीवे सद्गुणाल संपद नीवे सुरलोक पूजिनी नीवे करुणरसं कुरिपिंचेती दाक्षिण्य निधि नीवे आदि शक्ति रूपिणी अम्मा दुर्गम्मा देवी भक्तुल पालित पेन्निलि नीवे दुर्गम्मा देवी आदि शक्ति रूपिणी अम्मा दुर्गम्मा देवी भक्तुल पालित पेन्निलि नीवे दुर्गम्मा देवी
పరిచేచే పాదము నీవే భవ బంధము బాపేటి చల్లని తల్లివి నీవే వీదన పొందిన జీవున ధరిచేచే పాదము నీవే భవ బంధము బాపేటి చల్లని తల్లివి నీవే యోగీంద్రుల జపము తపమున ధ్యానమే నీ పాదం భక్తజనుల అర్చనలతో వాసిల్లి నీ పాదం యోగీంద్రుల జపము తపమున ధ్యానమే నీ పాదం భక్తజనుల అర్చనలతో వాసిల్లి నీ పాదం ఆదిశక్తి రూపిణివమ్మ దుర్గాంబదేవి భక్తుల పాలిట పెన్నిని నీవే దుర్గాంబదేవి ఆదిశక్తి రూపిణివమ్మ దుర్గాంబదేవి భక్తుల పాలిట పెన్ని శ్రీ దేవనామలక్ష్మి బ్రహ్మోత్సవం 7/10/21 గురువారం నుండి 17/10/21 ఆదివారం బ్రహ్మోత్సవం వైభవవాదులు భక్తులందరూ పాల్గొనవలసిందిగా కోరుతున్నాం. 7/10/21 మహాకన్యవాలు పాల్చండి దగ్గర అందుకే మరి అందుకే మూలస్థాన అమ్మవారికి 3 పానాభిషేకం మరియు 9 పవిత్ర జగనన్న స్వచ్ఛ సంకల్పం క్లీన్ ఆంధ్రప్రదేశ్ కార్యక్రమాన్ని చిత్తూరు నగరపాలక పరిధిలో విజయవంతం చేయడానికి దుకాణదారులు వ్యాపారస్తులు సహకరించాలని నగర కమిషనర్ విశ్వనాథ్ కోరారు. జగనన్న స్వచ్ఛ సంకల్పం క్లీన్ ఆంధ్రప్రదేశ్ వారోత్సవాలలో భాగంగా గురువారం సాయంత్రం నగరపాలక సమావేశ మందిరంలో నగరంలోని దుకాణదారులు వ్యాపారస్తులతో ప్రత్యేక అవగాహన కార్యక్రమం నిర్వహించారు. ఈ సందర్భంగా కమిషనర్ మాట్లాడుతూ పరిసరాలను శుభ్రంగా ఉంచుకోవడం పర్యావరణాన్ని కాపాడడంలో భాగంగా కేంద్ర రాష్ట్ర ప్రభుత్వాలు ప్రత్యేక కార్యక్రమాలు అమలు చేసినట్లు తెలిపారు. ప్రధానంగా దుకాణాలలోని వ్యర్థాలను ఇష్టారాజ్యంగా పడేయకుండా నగరపాలక పారిశుద్ధ్య కార్మికులకు అందించాలన్నారు. పర్యావరణానికి మానవ ఆరోగ్యానికి హానికరంగా మారుతున్న ప్లాస్టిక్ వినియోగాన్ని పూర్తిగా నిషేధించాలన్నారు. ప్లాస్టిక్ స్థానంలో గుడ్డ సంచులు పేపర్ బ్యాగులను అందుబాటులోకి తెచ్చేందుకు నగరపాలక సంస్థ కృషి చేస్తుందన్నారు. కోవిడ్-19 నిబంధనలు తప్పనిసరిగా పాటించాలని అందరూ వ్యాక్సిన్ వేయించుకోవాలన్నారు. వ్యాపారాల నిర్వహణకు సంబంధించి అన్ని రకాల పన్నులు సకాలంలో చెల్లించాలని కోరారు. దుకాణదారులు వ్యాపారస్తుల సమస్యలను అడిగి తెలుసుకున్నారు. ఈ సమావేశంలో MHO అనిల్ కుమార్, CMM గోపి, చిత్తూరు ఛాంబర్ ఆఫ్ కామర్స్ అధ్యక్షుడు మహేష్, శానిటరీ ఇన్స్పెక్టర్ లోకనాథం పాల్గొన్నారు. బ్లాకేజ్, డ్రైన్స్ బ్లాక్ అవడం చూస్తున్నాం. డ్రైన్స్ బ్లాక్ అవడంతో పాటు ఇనండేషన్ మొత్తం అన్ని చోట్లకి ఇప్పుడు ఈ ప్లాస్టిక్ ఈ యొక్క నష్టాలు ఏంటి అనేది ఏ వెబ్సైట్లోకి కొట్టినా ఏ గూగుల్లోకి వెళ్ళి ఎక్కడ ఏం చేసినా మీకు తెలియదు కాదు. అందరూ ఎడ్యుకేటెడే కాబట్టి వాటికొని ఇన్ని రకాల నష్టాలు కలిగినటువంటి దీన్ని మనము అవాయిడ్ స్వచ్ఛంగా ఎక్కడైతే శుభ్రత ఉంటుందో అక్కడ దేవుడు ఉంటాడు అని అంటారు కదా. మనలో మ్యాక్సిమం మసీదులు బాగుంటాయి, మన ఇళ్ళు ఉంటున్నాయి. మరి అదేవిధంగా మన రోడ్లు కూడా ఉన్నప్పుడు రోగ కారకాలైనటువంటి బ్యాక్టీరియా, వైరస్ లేదంటే ఇతరత్ర ఈ మనకు శరీరం లేకపోవడానికి ఆస్కారం ఎక్కడిది? ఆ రకంగా మనం చేయడానికి మనకున్న పరిష్కారాలు ఏంటి? వీటన్నిటిని ఈ రకంగా చేయడం ద్వారా జగనన్న స్వచ్ఛ సంకల్పం అని చెప్పేసి మాకు 7 రోజుల కార్యక్రమం ఉంది. ఆ కార్యక్రమంలో భాగంగా వీటన్నిటినీ మనం సక్రమంగా అమలు చేయగలిగితే ఖచ్చితంగా ఈ క్లీన్లీనెస్ ఉంటుంది. దీంట్లో భాగంగా క్లీన్ ఆంధ్రప్రదేశ్, ఇదే క్లీన్ ఆంధ్రప్రదేశ్. రాష్ట్ర ప్రభుత్వం నియమ నిబంధనల మేరకు ఎయిడెడ్ స్కూళ్లను ప్రైవేట్ స్కూళ్లుగా మార్పు చేయడం జరిగిందని నాడు నేడు సర్వశిక్ష రాష్ట్ర జాయింట్ డైరెక్టర్ శ్రీనివాస్ రెడ్డి తెలిపారు.
ఇదివల ప్రభుత్వం ఎయిడెడ్ పాఠశాలలను ప్రభుత్వ పాఠశాలలో విలీనం అలాగే ప్రైవేట్ పాఠశాలలుగా మార్పులు తీసుకువచ్చిందని ఈ నేపథ్యంలో ఎయిడెడ్ పాఠశాలలో నిబంధనలను పరిశీలనకు జిల్లాకు వచ్చినట్లు స్పష్టం చేశారు విద్యార్థులకు ఎటువంటి ఇబ్బంది లేకుండా ఎయిడెడ్ పాఠశాలలో ఉన్న విద్యార్థులను ఉపాధ్యాయులను ప్రభుత్వ పాఠశాలలకు సర్దుబాటు చేయడం అలాగే ఇప్పటికి ఉన్న పాఠశాలలో ప్రైవేట్ పాఠశాలలో కొనసాగించడం జరుగుతుందన్నారు విద్యార్థుల తల్లిదండ్రుల సూచన మేరకు పాఠశాలలో విద్యార్థులకు సదుపాయం కల్పించడం జరుగుతుందన్నారు मैं प्रवेट स्कूल यजमा जिला विद्याशा वाल संबंधी ये विधा वाले स्टाफ पोस्टिंग से तरह वाली प्रवेट प्रोसीजर प्रकार जरूरी अवन जिला विद्याशा गार जिला सुमार इन स्कूल स्टाफ हैंडल जरूरी वाली प्रईवेट स्कूल कन्वर्ट आर्डर्स जरूरी अला आ स्टाफ को तरह प्रभुत्म या विधि विधान प्रकार वाली पोस्टिंग जरूरी रूम स्कूल वो प्रापर्टी कम स्टाफ जरूरी అక్కడ ఐఎస్టీస్ గా ఆ టీచర్లే అదే స్కూల్లో పనిచేస్తూ ప్రెసెంట్ స్కూల్ను రన్ చేస్తున్నారు అలానే దీంట్లో ఎక్కడ కూడా విద్యార్థులకు ఇబ్బందికరంగా లేకుండా విద్యార్థుల తల్లిదండ్రులతో కూడా మా విద్యాశాఖ అధికారులు సమావేశం ఏర్పాటు చేస్తారు ఎవరికి ఎటువంటి ఇబ్బంది లేకుండా కేంద్ర ప్రభుత్వం పెంచిన వంట గ్యాస్ ధరలకు వ్యతిరేకంగా సిపిఐ ఆధ్వర్యంలో మహాత్మా గాంధీ విగ్రహం ఎదుట నిరసన కార్యక్రమం చేపట్టారు भारत कम्यूनिस्ट पार्टी नगर कार्यदर्शी बीसी गोपीनाथ इपटे नित्यावसर वस्तु धरल तो पेट्रोल डीजल धरल मध्य तरगति प्रजा बतकल अतलाकुतमे व्यास धरल मध्य तरगति प्रजल पै तीव्र भारा मोपड़ दुर्मार्गम केन्द्र राष्ट्र में महिला ओटल तो अधिकार प्रभुत् పోటీలు పడి వంట గ్యాస్ ధరలను పెంచడంతో పేద మధ్యతరగతి కుటుంబాలు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారని ఆవేదన వ్యక్తం చేశారు ధరలను అదుపు చేయలేని బీజేపీ మోడీ ప్రభుత్వం గద్దె దిగాలని డిమాండ్ చేశారు పెంచిన వంట గ్యాస్ ధరలను తగ్గించకపోతే ఆన ఎన్నికల్లో మహిళలే ఓట్లతో తగిన శాస్తి చేస్తారని హెచ్చరించారు ఈ కార్యక్రమంలో పార్టీ నాయకులు మణి ఇడ్డుబాయ్ గంగాధర గణపతి జయలక్ష్మి విజయగౌరి రమాదేవి కుమారి దేవయాని రఘు డేవిడ్ తదితరులు పాల్గొన్నారు శ్రీకాళహస్త్రీ పట్టణంలోని కొండమిట్ట వీధి ప్రాంతానికి చెందిన తేజస్విని అనే మహిళ తన భర్త తనకు కావాలంటూ భర్త ఇంటి ముందు ధర్నా దిగింది వివరాల్లోకి వెళ్తే శ్రీకాళహస్త్రీ పట్టణంలోని కొండమిట్ట ప్రాంతానికి చెందిన డాక్టర్ తేజస్విని భర్త డాక్టర్ విక్రమరావుకు 2016లో వివాహం జరిగింది కొద్ది కాలం పాటు ఈ దంపతులు అన్యోన్యంగా జీవనం సాగించారు వీరికి గౌతమ్ రావు అనే కుమారుడు జన్మించారు ఈ నేపథ్యంలోనే తన భర్త విక్రమ్ రావు తల్లి వరకట్నం కోసం తేజస్విని వేధింపులకు గురి చేయడం మొదలుపెట్టిందని అదనపు కట్నం ఇవ్వకపోవడంతో ఇంటి నుంచి బయటకు గెంటి వేసిందని తేజస్విని మీడియా ముందు ఆవేదన వ్యక్తం చేసింది తనకు న్యాయం చేయడంతో పాటు విదేశాల్లో ఉన్న తన భర్తను రప్పించాలని డిమాండ్ చేస్తూ తేజస్విని తన కుమారునితో రోడ్డుపై బైటాయించి ధర్నాకు దిగింది చేసుకోవద్దండి డబ్బు పిచ్చాచులు అని చెప్పిన తర్వాత మేము మానుకొని వచ్చేసామండి మా నాన్నగారు వచ్చేసారు వచ్చేసిన తర్వాత లేదు చేసుకోవాలి అని వాళ్ళ పాటికి వాళ్ళు 50 సార్లు తిరిగి ఇప్పుడు నేను అనే మాట మీ నాన్న జోబీలో ఫోటో పెట్టుకొని బ్రోకర్ లాగా తిరిగాడు నాలుగు వీధుల్లో లాస్ట్కి ఎంత ఇకారం అంటే మా నాన్నతో నాకు అక్రమ సంబంధం
పెట్టారండి. మా తమ్ముళ్ళతో అక్రమ సంబంధం పెట్టారండి. ఆడపిల్లకి అవమానం ఉండదండి, అది కూడా నిలదీయకూడదా అండి? దానికి వాళ్ళమ్మ అంటుంది మా అల్లుళ్ళు కూడా అలానే మాట్లాడతారు, నువ్వు మాట్లాడించుకో. కడుపుతో బిడ్డను నేను అబార్షన్ చేయించుకో, నేను మా తల్లితో బిడ్డను కనాలనుకున్నాను, బిడ్డను కనివ్వడానికి. నాకే చెప్పారు, నాకే మేము బిడ్డను తీసుకుని వెళ్తే మీరు ఎందుకు వస్తున్నారు, మేము కోట్లో వేస్తున్నాం, మాకు అయిపోతే రెండో పెళ్లి చేసుకొని మాకు రెండు మూడు కోట్లు వస్తాయి. నా కొడుకు ఒక డాక్టర్, మా కూతుర్లో ఆల్రెడీ సంబంధాలు చూస్తున్నారు వాడికి. నీ బీడ ఎప్పుడు వెరగడవుతాడు? కరోనా వచ్చి ఇంతమంది చచ్చిపోతున్నా, నువ్వెందుకు సావట్లేదు అని అడిగింది అన్న ఆమె. తిరుపతి ప్రజలకు కార్పొరేట్ స్థాయి వైద్య సేవలను తక్కువ ఖర్చుతో అందించడం కోసం ఎలైట్ హాస్పిటల్ చెన్నైకి చెందిన ఎంజీఎం హెల్త్ కేర్ హాస్పిటల్తో అనుసంధానం చేసుకుని వైద్య సేవలను అందించనున్నట్లు ఎలైట్ హాస్పిటల్ చైర్మన్ డాక్టర్ కోడూరు బాలసుబ్రహ్మణ్యం తెలిపారు. తిరుపతి ఎలైట్ హాస్పిటల్లో ఏర్పాటు చేసిన విలేకరుల సమావేశంలో చెన్నైకి చెందిన ఎంజీఎం హెల్త్ కేర్ హాస్పిటల్స్ ప్రతినిధితో ఎంఓయు కుదుర్చుకున్నారు. ఈ సందర్భంగా కోడూరు బాలసుబ్రహ్మణ్యం మాట్లాడుతూ ఖరీదైన అవయవ మార్పిడి వైద్యం కోసం ఈ ప్రాంత ప్రజలు చెన్నై, హైదరాబాద్, బెంగళూరు వంటి నగరాలకు పరుగులు తీయకుండా వారికి అవసరమైన వైద్యాన్ని తక్కువ ఖర్చుతో అందించడం కోసం ఎంజీఎం హెల్త్ కేర్ హాస్పిటల్తో ఒప్పందం కుదుర్చుకున్నట్లు తెలిపారు. న్యూరాలజీ, ఆర్థోపెడిక్, కార్డియాలజీ, ఈఎన్టీ, గ్యాస్ట్రో ఎంట్రాలజీ వంటి వైద్య సేవలను అందించడం కోసం ప్రముఖ వైద్యులను వారాంతపు రోజుల్లో అందుబాటులో ఉంచడం కోసం ఒప్పందాన్ని కుదుర్చుకున్నట్లు చెప్పారు. తిరుపతి ప్రజలు ఈ అవకాశాన్ని సద్వినియోగం చేసుకోవాలని కోరారు. మీ అందరికీ తెలుసు, ఎలైట్ హాస్పిటల్ ఒక 11 సంవత్సరాల ముందర స్టార్ట్ చేసినప్పుడు సామాన్యుడికి కార్పొరేట్ వైద్యాన్ని అందించాలి అనే దృఢ సంకల్పంతో ఆ రోజు ఎలైట్ హాస్పిటల్ చేయడం జరిగింది. 5000కు పైగా ఆర్థోస్కోపీ ఆపరేషన్లు కానీ, 5000కు పైగా ప్లాస్టిక్ సర్జరీ ఆపరేషన్స్ కానీ ట్రోమా కేర్లో ఎలైట్ హాస్పిటల్ ఎప్పుడూ ముందర ఉండేది. ఈ 10 సంవత్సరాల తర్వాత మన హాస్పిటల్ ఇంకా అడ్వాన్స్గా పోవాలి, ఇక్కడ ఉండే వైద్యం ఏదైతే ఉందో, ఇంకా ప్రజలు ఈ ప్రాంతం వాళ్ళు లివర్ ట్రాన్స్ప్లాంట్ చేయాలన్నా, లంగ్ ట్రాన్స్ప్లాంట్ చేయాలన్నా, లేకపోతే కిడ్నీ ట్రాన్స్ప్లాంట్ చేయాలన్నా, ఏ ఒక్క హై లెవెల్ పోవాలంటే ఇంకా చెన్నైకో లేకపోతే వేలూరుకో పైన డిపెండ్ అవుతున్నారు. కాబట్టి మనం ఎంజీఎం హాస్పిటల్స్తో టైప్ అవడం జరిగింది. ఎందుకంటే సౌత్ ఇండియాలో వన్ ఆఫ్ ద బెస్ట్ హాస్పిటల్, ఈ రోజుకి సక్సెస్ రేట్ ఎక్కువ ఉండే హాస్పిటల్ ఎంజీఎం హాస్పిటల్. దీంట్లో ఫెయిల్యూర్ రేటు చాలా తక్కువగా, పేషెంట్కి ఎంత తక్కువలో మనం ఈ వైద్యాన్ని చేయగలుగుతామో వాళ్ళు అందిస్తున్నారు. కాబట్టి ఎలైట్ హాస్పిటల్ కూడా వాళ్ళతో పాటు టైప్ అవుతూ ఈ ప్రాంతంలో ఏదైతే పేషెంట్స్ ఉన్నారో వాళ్ళందరికీ తక్కువ కాస్ట్తో వాళ్ళకు కావాల్సిన వైద్యం ట్రాన్స్ప్లాంట్ లెవెల్లో అందించేదానికి ఎలైట్ హాస్పిటల్ కానీ, ఈరోజు ఎంజీఎం హాస్పిటల్ కానీ మేము ఇద్దరం టైప్ అవడం జరిగింది. ఈ యొక్క ముఖ్య ఉద్దేశం, ఈ పాండమిక్ టైం మనం అందరం చూసాం, కోవిడ్ టైంలో చాలా వరకు లంగ్ డ్యామేజ్ వల్ల కానీ చాలామంది ఇన్ఫెక్షన్ వల్ల కానీ చనిపోవడం జరిగింది. దీనన్నిటికీ ప్రత్యామ్నాయంగా మనము ప్రతి పేషెంట్ని చెన్నైకి షిఫ్ట్ చేయడమో లేకపోతే ప్రతి పేషెంట్ని ఇంకొక ప్రాంతానికి షిఫ్ట్ చేసి ట్రీట్మెంట్ ఇవ్వడమో చాలా కష్టతార్థమైంది. మనం ఏదైతే కొత్త వెంచర్ ఎలైట్ హాస్పిటల్లో స్టార్ట్ చేస్తున్నామో దానికి ముందరే మనం పేషెంట్స్కి ఈ లెవెల్ హాస్పిటల్లో కూడా మనం వాళ్ళకి వైద్యం అందించాలి అనే ఒక దృఢ సంకల్పంతో మేమందరం కూడా వీళ్ళతో టై అయిపోవడం జరిగింది. తిరుపతిలో సిలిండర్తో శవయాత్రలు చేశాయి ప్రజా సంఘాలు. అంబేద్కర్ విగ్రహం ముందు కట్టెల పుయ్యిపై వంట చేస్తూ నిరసన వ్యక్తం చేశారు. 1 సంవత్సరంలో 400 రూపాయలకు పైగా సిలిండర్ ధరను పెంచడం ఏంటని ప్రజా సంఘాలు కేంద్ర ప్రభుత్వాన్ని ప్రశ్నించాయి. కేంద్ర రాష్ట్ర ప్రభుత్వాలకు వ్యతిరేకంగా పెద్ద ఎత్తున నినాదాలు చేశారు. పెంచిన ధరలను కేంద్రం తగ్గించకపోతే భారీ ఎత్తున నిరసన కార్యక్రమాలు చేపడతామని హెచ్చరించారు. గ్యాస్ కొనలేని పరిస్థితి, పేదోడు ఉన్నాడు వాడు కూలీ నాలు చేసుకొని బియ్యం ఉడకబెట్టుకునేదాన్ని కూడా ఇబ్బంది పడే పరిస్థితి ఈరోజు కేంద్ర ప్రభుత్వం చేస్తూ ఉంది. అందుకోసమే సిపిఐ పార్టీ హెచ్చరిక చేస్తూ ఉంది, పెట్రోల్, డీజిల్, గ్యాస్ ధరలన్నీ కూడా అదుపు చేయాలని, ఈ మూడు కూడా జిఎస్టీ పరిధి తేవాలని, అధిక ధరలు అరికట్టమని చెప్పి సిపిఐ పార్టీ కానీ కేంద్ర ప్రభుత్వం హెచ్చరిక చేస్తూ ఉన్నాం. ఈరోజు గ్యాస్ని
उचित पेदल के अंदर की बड़क बल वर्ग की उचित इव्वाल अभी डिमेंड ना गैस रेट पेट्रोल डीजल धर तग्गते गैस मंटल नरेंद्र मोदी कालीपोव तथ्यम रेप रेल इन प्रभुत् तथ्यम सीपीए पार्टी का हेच्चर श्री कालहस्त्री पट्टणंलो चैन स्नाचर्लु रेच्चिपोतुन्नारु ఒంటరిగా వెళ్లే మహిళలను టార్గెట్ చేస్తూ క్షణాల వ్యవధిలోనే మహిళ మెడలో ఉన్న బంగారు నగలను కాజేస్తున్నారు తాజాగా గురువారం శ్రీ కాళహస్త్రి పట్టణంలో కైలాసగిరి కాలనీ వద్ద మున్నమ్మ అనే మహిళ మెడలో ఉన్న 2.5 సవరాల బంగారు చైన్ను లాక్కెళ్లారు చైన్ స్నాచర్లు వివరాల్లోకి వెళ్తే శ్రీ కాళహస్త్రి పట్టణంలోని కైలాసగిరి కాలనీకి చెందిన మున్నమ్మ అనే మహిళ కైలాసగిరి ప్రాంతంలో ఒంటరిగా నడిచి వెళ్తున్న సమయంలో ఇద్దరు గుర్తు తెలియని వ్యక్తులు ద్విచక్ర వాహనంపై వచ్చి 2.5 సవరం బంగారు చైన్ దొంగిలించుకొని వెళ్ళారు దీంతో చైన్ స్నాచర్లను పట్టుకునే ప్రయత్నంలో కొంత దూరం వెంబడించినా ఫలితం లేకపోవడంతో బాధితురాలు మున్నెమ్మ స్థానిక పోలీస్ స్టేషన్లో కేసు నమోదు చేసింది ఈ నేపథ్యంలో ఘటనా స్థలానికి చేరుకున్న పోలీసులు చైన్ స్నాచర్కు పాల్పడ్డ దొంగల వివరాలను అడిగి తెలుసుకొని కేసు నమోదు చేసి విచారణ చేపట్టారు మహిళలు ఒంటరిగా వెళ్ళే సమయంలో జాగృతగా ఉండాలని సూచించారు ఆడ పోయేటప్పుడు పోలీసులు వస్తున్నారు అంటే పట్టుకొని తిప్పేసి లాక్కునిన్నారు ఎంతమందిమా ఎంతమంది ఇద్దరు మగవాళ్ళు బైక్ లో పోతున్నారు ఒక అబ్బాయి తెల్ల చొక్కా వేసుకుని సన్నగా ఉన్నాడు ఎక్కడ జరిగిందమ్మా శ్రీవారి సాలకట్ల బ్రహ్మోత్సవాలు అక్టోబర్ 7వ తేదీ నుండి 15వ తేదీ వరకు 9 రోజుల పాటు శ్రీవారి ఆలయంలో ఏకాంతంగా నిర్వహించాలని టీటీడీ నిర్ణయం తీసుకుంది ఇవాల ధ్వజారోహణ కార్యక్రమంతో శ్రీవారి బ్రహ్మోత్సవాలు ప్రారంభమయ్యాయి అంకురార్పణ జరిగిన మరుసటి రోజు సాయంత్రం 5:10 నుండి 5:30 నడుమ మీనా లగ్నంలో నిర్వహించే ప్రధాన కార్యక్రమమే ధ్వజారోహణం వైకానస ఆగమ శాస్త్ర ప్రకారం గరుడ కేతన ప్రతిష్ట కంకణ ధారణ ఆలయ ఆవరణంలోని తిరుమాడ వీధుల్లోనూ అష్టదిక్పాలకులకు బలిని సమర్పించడం జరిగింది స్వామివారి సేనాధిపతి విశ్వేక్షేనుల ముందు నడవగా శ్రీదేవి భూదేవి సమేత మలయప్ప స్వామి ఆలయ పరివార దేవతలు గరుడ పటం తిరుమాడ వీధుల్లో ఊరేగుతూ అష్టదిక్పాలకులను ఆహ్వానించారు ఇలా దేవతలను ఆహ్వానించిన తర్వాత స్వామి అమ్మవారులను ధ్వజస్తంభం సమీపంలో కొలువు తీర్చారు పరివార దేవతలైన అనంత గరుడ విశ్వక్షేన సుగ్రీవ హనుమంత అంగదులు విమాన ప్రదక్షిణంలోని అంకురార్పణ మండపంలోకి చేరుకున్నారు గరుత్మంతుడి రూపం చిత్రీకరించిన నూతన కేతనాన్ని అర్చకులు వేద పండితులు మంత్రోచ్చారణలు చేస్తుండగా మంగళ వాయిద్యాల నడుమ ఆలయ ధ్వజస్తంభంపై ఎగురవేశారు ఈ సందర్భంగా ఉత్సవమూర్తులకు ధ్వజస్తంభంలోని గరుడుల వారికి పెసర పూలక ప్రసాదాన్ని నివేదన చేశారు ఈరోజు శ్రీవారి సాలిగట్ల బ్రహ్మోత్సవాలు మరి 7వ తేదీ సాయంత్రము 5:10 ధ్వజారోహణ కార్యక్రమంతో మీనలగ్నమందు ధ్వజారోహణ కార్యక్రమంతో మొదలయ్యాయి ఇప్పుడు రాత్రి 8:30 పెదశేష వాహనంలో మలయప్ప స్వామివారు శ్రీదేవి భూదేవి సమేతమైన మలయప్ప స్వామి గారు పెదశేష వాహనం మీద వెంచేస్తూ ఉంటారు ఏకాంతంగా జరుగుతున్న నేపథ్యంలో ఆలయ ప్రాకారంలోనే ఈ పెదశేష వాహనం మీద పూజలు చేసిన తర్వాత రంగనాయక మంటపంలో ఆస్థానం జరుగుతుంది
రేపటి నుంచి ఉదయము సాయంత్రము వివిధ వాహనాల మీద స్వామివారు వేయించేసి మరి భక్తులకి దర్శనానికి పరోక్షంగా అంటే ఎస్విబిసి ఛానల్ ద్వారా మరి భక్తులందరికీ కూడా తమ దర్శనాన్ని ఇస్తారు ఈ కోవిడ్ నిబంధనల నేపథ్యంలో ఏకాంతంగా నిర్వహిస్తున్నందుకు ఈ రకమైన ఏర్పాటు చేయవలసి వచ్చింది సో ఈ బ్రహ్మోత్సవాలు మరి నిర్విఘ్నంగా దిగ్విజయంగా జమ్మూలో శ్రీ వెంకటేశ్వర ఆలయ నిర్మాణానికి 17.40 కోట్లతో టెండర్లకు టీటీడీ పాలక మండలి ఆమోదం తెలిపింది ఇవాళ టీటీడీ పాలక మండలి అధ్యక్షులు వైవి సుబ్బారెడ్డి అధ్యక్షతన ఇవాళ తిరుమలలోని అన్నమయ్య భవనంలో నూతన బోర్డు తొలి సమావేశం జరిగింది పాలక మండలి సమావేశంలో సభ్యులు పలు కీలక నిర్ణయాలు తీసుకున్నారు చెన్నై బెంగళూరు ముంబైలో టీటీడీ సమాచార కేంద్రాలు శ్రీవారి ఆలయాల స్థానిక సలహా మండలాలకు చైర్మన్ల నియామకానికి ఆమోదం తెలిపింది అలిపిరి కాలిబాట సుందరీకరణ పనులకు 7.50 కోట్లతో టెండర్లకు ఆమోదం తెలుపుతూ నిర్ణయం తీసుకుంది వైఎస్ఆర్ జిల్లా రాయచోటిలో టీటీడీ కళ్యాణ మండపం నిర్మాణానికి 2.21 కోట్ల నిధులు కేటాయించింది టీటీడీ కాంట్రాక్టు అవుట్సోర్సింగ్ సిబ్బందికి ఉద్యోగ భద్రత కల్పించేందుకు ఆప్కా తరహాలో టీటీడీ కార్పొరేషన్ ఏర్పాట్లపై పాలక మండలి నిర్ణయం తీసుకుంటూ టీటీడీ ఉద్యోగుల హెల్త్ ఫండ్కు ఆమోదం తెలిపింది తిరుమలలోని వరాహస్వామి విశ్రాంతి భవనం 2లో పలు ప్రత్యేక అభివృద్ధి పనులు మరియు మరమ్మతులు చేపట్టేందుకు 2.61 కోట్ల నిధులు కేటాయింపుకు సభ్యులు ఆమోదం తెలిపారు స్విమ్స్ సూపర్ స్పెషాలిటీ ఆసుపత్రిలోని సెంటర్ ఫర్ అడ్వాన్స్ రీసెర్చ్ భవనంలో అదనంగా 4-5 అంతస్తుల నిర్మాణానికి 4.46 కోట్ల రూపాయలను కేటాయించింది ఈ వార్తలు ఇంతటితో సమాప్తం నమస్కారం